রহমত আঁর রসুলে দিত ফারে না ন ফারে? আল্লায় দিয়্যে, বন্টন গরের হন? রসুল হন না, বন্টন গরের হন? ঈদে মিলাদুন্নবী, ঈদে মিলাদুন্নবী, ঈদে মিলাদুন্নবী মানে আন্নি বিরিয়ানি না? ঈদে মিলাদুন্নবী মানে বিরিয়ানি হন না? নয়, ঈদে মিলাদুন্নবী অইলদে মুস্তাহাব এক্কান জিনিস। ইয়ানর মাঝে আঁই ঈদে মিলাদুন্নবীল্লা বুলিয়েরে ফরজ বাদ দি ন ফারিয়ুম, ঠিক না বেঠিক জুরে হন। আঁরা এতক্ষণ পর্যন্ত বহু মানুষ আছিলাম, ন আছিলাম? আছিলাম না ন আছিলাম? এশার জামাতর আগ পর্যন্ত বহু বহু মানুষ আছিলাম। কিন্তু ঘরত যেত্তে ভাত গেইয়্যে গই, দায়িত্ব মেগর গই হুজুর, ঠিক না বেঠিক? অনে আছন, হজন মানুষ আছন? ঈদে মিলাদুন্নবী মানে আঁরা বিরিয়ানি অই গেইয়্যে গই এহন। আল্লায় বুঝিবার তৌফিক দান গরক। তবে হ্যাঁ, অনাত্তু গুস্সা অইবার হনো হারন নাই, কারণ ইয়ান অইলদে আঁর সরকারে দু জাহানর মাহফিল, আলা হযরত ইমামে ইশকে মোহাব্বত ইমাম আহমদ রেজা খান ফাজলে বেরেলভী হদ্দে, محبوب کی محفل کو محبوب سجاتے ہیں، آتے ہیں وہی جن کو سرکار بلاتے ہیں۔ হদ্দে আঁর রসুলর মাহফিল ইয়ান তো আল্লায় সাজাই রাইক্যে। তুরা তো শুধু এডে নাটক গরদ্দে না। আঁরা বন্দা অক্কলে শুধু কি গরিদ্দে এডে? মাইক ভাড়া গরি, প্যান্ডেল গরি, ইন শুধু আঁরা কি গরিদ্দে? আল্লায় যে মাহফিল ইয়ান ইয়ান্দি অইবো, খোদায় যে ফেরাক মাইরগি, ইয়ান্দি বাদিরা মসজিদত এক্কান কি অইবো? মাহফিল অইবো, এ হতাল্লা মাহফিল ইয়ান অদ্দে। তো মাহফিল ইয়ানর মাঝে ওই মানুষ আইবো, যিবারে আঁর সরকারে মদিনা, দু জাহানের কামলিওয়ালা নবী দাওয়াত গরিবো, এই মানুষ মাহফিলত আইবো। আর যুন দাওয়াত ন গরিবো, ইন বিরিয়ানি হাইয়েরে যাইবো, ঠিক না বেঠিক জুরে হন। আঁরা বিরিয়ানির ফল না মাহফিলর ফল? আরেক্কান জুরে হন, বিরিয়ানির ফল না মাহফিলর ফল? তো যারা বিরিয়ানির ফল, ইতারাত্তে মাহফিলত আইনর হনো দরকার নাই। বিরিয়ানি হাইয়ন, ফেডরে বুঝ দিয়ন, ঘরত বই থাকন। হারামো মিলাদুন্নবীর সওয়াব ন ফাইবেন। ঠিক না বেঠিক জুরে হন। আল হক্কু মররুন, হক কথা তিতে বেশি। ঠিক না বেঠিক? আল হক্কু মররুন, হক কথা তিতে বেশি। ডাক্তরে হদ্দে তিতে হরার ফায়দা বেশি। আল্লায় বুঝিবার তৌফিক দান গরক, জুরে এক্কান দরুদ শরীফ ফরন। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। জুমা ঘরকে কাবা বানায়া দে হে কলবে মদিনা, জায়নামাজে বসে বসে দেখব সোনার মদিনা। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া রাসূলুল্লাহ উনজুর হালানা, ইয়া হাবিবাল্লাহ ইসমা ক্বালানা। সালাতুন ইয়া সালামুন ইয়া মুহাম্মদ মুস্তাফা নূরুন আলা নূর, হাবিবে কিবরিয়া নূরুন আলা নূর। সালাতুন ইয়া সালামুন ইয়া। أعوذ بالله من الشيطان الرجيم. ببركة وبفضل بسم الله الرحمن الرحيم. لقد من الله على المؤمنين إذ بعث فيهم رسولا. وقال الله تعالى في القرآن المجيد والفرقان الحميد. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الكريم ونحن على ذلك من الشاهدين والشاكرين. رب صل وسلم وبارك عليه. আজি ঈদ মিলাদুন নবীর মাহফিল চলতেছে, আজি ঈদ মিলাদুন নবীর মাহফিল চলতেছে। আনন্দে উল্লাসে সারা, আনন্দে উল্লাসে সারা জগৎ ভরেছে। আজি ঈদ মিলাদুন নবীর মাহফিল চলতেছে, আজি ঈদ মিলাদুন নবীর। পশু পাখি বৃক্ষলতা মানব আর দানব, নারায়ে রিসালাত বলে করতেছে উৎসব, নারায়ে রিসালাত বলে করতেছে উৎসব। পশু পাখি বৃক্ষলতা মানব আর দানব, নারায়ে রিসালাত বলে করতেছে উৎসব, নারায়ে রিসালাত বলে করতেছে উৎসব। সেই উৎসবে দোলনা দোলায়, সেই উৎসবে দোলনা দোলায় নূরের বাতাসে। আজি ঈদ মিলাদুন নবীর মাহফিল চলতেছে, আজি ঈদ মিলাদুন নবীর মাহফিল চলতেছে। আরশ কুরসি লৌহ কলম চাঁদ সিতারা, নবী পাইয়া মনের সুখে হয় আত্মহারা, নবী পাইয়া মনের সুখে হয় আত্মহারা। হুরে গিলমা ফেরেশতাগণ, হুরে গিলমা ফেরেশতাগণ নাচে উল্লাসে। আজি ঈদ মিলাদুন নবীর মাহফিল চলতেছে, আজি ঈদ মিলাদ মাহফিল চলতেছে, আজি ঈদ মিলাদুন নবীর মাহফিল চলতেছে। অদ্যকার আয়োজিত সরফরিদ আকমলবাড়ি জামে মসজিদ পরিচালনা কমিটি এবং এলাকাবাসীর যৌথ উদ্যোগে আয়োজিত পবিত্র ঈদে মিলাদুন নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম মাহফিল। আজকের মাহফিলে যিনি সভাপতিত্ব করিবেন অত্র মসজিদের খতিবে মুকাররম, পূর্ব কৈগ্রাম সাবেরিয়া খলিলিয়া ইসলামিয়া সুন্নিয়া দাখিল মাদ্রাসার সুযোগ্য সুদক্ষ সম্মানিত আরবি প্রভাষক, অসংখ্য উলামায়ে কেরামের উস্তাজ, উস্তাজুল উলামা হযরতুল আল্লামা আলহাজ জনাবে মাওলানা উসমান গনি নুরি সাহেব কেবলা মাদ্দাজিল্লুহুল আলী এবং যিনি অল্প কিছুক্ষণের মধ্যে আমাদের মাঝে এসে উপস্থিত হবেন, আজকের মাহফিলের সম্মানিত প্রধান বক্তা, প্রধান ওয়াইজিন, ওয়াজে শিরিন বয়ান, আমাদের আপনাদের সকলের সুপরিচিত মুখ, কর্ণফুলী চরলক্ষ্যা জামিয়া রজভিয়া দরসে নিজামি মাদ্রাসার সম্মানিত প্রতিষ্ঠাতা ও পরিচালক হযরতুল আল্লামা জনাবে মাওলানা আবু সাদেক রেজভী আল কাদেরী সাহেব মাদ্দাজিল্লুহুল আলী, আমার সামনে উপস্থিত আমার বাবার বয়সী মুরব্বিয়ানে কেরাম, বড় ভাইয়ের বয়সী বড় ভাইয়েরা, সামনে উপবিষ্ট ছোট ছোট স্নেহের মাসুম বাচ্চারা, হুফফাজে কেরাম এবং মাইকের আওয়াজ যতটুকু যাচ্ছে, পর্দার আড়ালে বসে ওয়াজ শ্রবণকারী পর্দাসীন মা ও বোনেরা, রহমানি ওয়া রহমাকুমুল্লাহ। ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সর্বপ্রথম ওই মহান আল্লাহর দরবারে লাখো কোটি কোটি শুকরিয়া আদায় করি। আল্লাহ পাক আমাকে আপনাকে সকলকে সহি সালামতে রেখে, যেই নবীকে সৃজন না করলে কুল কায়নাত সৃষ্টি করতো না, আমাকে আপনাকে সৃষ্টি করতো না, আমার মা আপনার মা, আমার বাবা আপনার বাবা, কাউকে সৃষ্টি করতো না, স্বয়ং বাবা আদম আলাইহিস সালাম, মা হাওয়া আলাইহিস সালামকে সৃষ্টি করতো না, সেই নবীর মিলাদ মাহফিলে এসে বসার জন্য তৌফিক দিয়েছেন। উচ্চ আওয়াজে বলি না আলহামদুলিল্লাহ। সাথে সাথে নবীয়ে দু জাহান, সরওয়ারে কায়নাত, আকায়ে নাম, তাজদারে মদিনা, আহমদে মুজতবা, মুহাম্মদে মুস্তাফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামের কদমে পাকের মধ্যে অসংখ্য অসংখ্য দরুদ হাদিয়া পেশ করি। সবাই বলি আলহামদুলিল্লাহ। সম্মানিত উপস্থিতি, আমি সর্বপ্রথম যারা বাহিরে আছেন সকলের কাছে বিনীত আরজ করব, আমরা বাহিরে না থাকি, আমরা সবাই মসজিদে এসে যাই। কারণ মিলাদ, আমার রসুলের মিলাদ, মিলাদ মানে আমার রসুলের শান মান বর্ণনা করা, সুবহানাল্লাহ। যেখানে আমার রসুলের শান মান বর্ণনা হয়, আর আমার আল্লাহ বলেন, ওইখানে আমি রহমত নাজিল করতেই থাকি। এবং যারা বসে সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার, এগুলা হুজুরের মুখে মুখে আমি বলি বা না বলি, আপনারা যদি বলতে থাকেন, আল্লাহ বলেন, এক এক সুবহানাল্লাহ, এক এক আলহামদুলিল্লাহ, এক এক আল্লাহু আকবার বদলতে আমি তাদের পেছনের গুনাহ মাফ করতে করতে থাকি। আর যখন গুনাহ মাফ করার জন্য সমস্ত গুনাহ মাফ করে ফেলি, আমি তাদের নেকির পাল্লা ভারী করতে, ভারী করতে, ভারী করতে থাকি। সুবহানাল্লাহ। আল্লাহ কত নিয়ামত আমাদেরকে দিয়েছেন, কিন্তু দেখুন, আল্লাহ এত নিয়ামত দেওয়ার পরেও আল্লাহ আমাদেরকে কোনো নিয়ামতের খোঁটা দেয় নাই। অর্থাৎ হনো নিয়ামত দিয়েরে আল্লাহ আঁরারে দেহাই ন দে। আঁরা মাইনষরে মাইনষে ভাত দুয়া হাইবাল্লাই আতিক্কা হইজ্জা বাজিলে দেহাই ন দিনি, আল্লাহ দেহাই ন দে। আল্লাহ হদ্দে এদিন নিয়ামত দি, সকল নিয়ামতর মাঝে শ্রেষ্ঠ এক্কান নিয়ামত দি, জোরে হন না সুবহানাল্লাহ। তই আঁই পবিত্র কোরআনত্তুন উগ্গা আয়াতে কারিমা তেলাওয়াত গইজ্জি। আল্লাহ যদি রহমত গরে, যদি আঁর সরকারে মদিনা যদি নেক নজর দান গরে, ময় মুরব্বি অনরার দোয়া যদি তাহে দে অয়, ইনশাআল্লাহ, আঁই হনো এত বড় লেহাফরা ন গরি। যেদ্দুর ফারি, ইনশাআল্লাহ, চেষ্টা গরিম অনরা বুঝিবেল্লাই। আল্লাহ পাক আঁরারে কবুল গরক, জোরে হন, আমিন। আল্লাহ হদ্দে পবিত্র কোরআন মাজিদর মাঝে, لقد من الله على المؤمنين إذ بعث فيهم رسولا। আল্লাহ হদ্দে, আমি সৃষ্টির মধ্যে আমার নবীকে পাঠিয়ে সকল নিয়ামত তোমাদের উপর পাঠিয়ে দিলাম। সুবহানাল্লাহ। আল্লাহ হদ্দে, নিয়ামত তো বিয়াগ্গিন দিয়ি তুঁয়ারারে। আল্লাহ আঁরারে হদিন নিয়ামত দিয়ে। আল্লাহ সন আঁরার এক্কান বডি যদি অনে চিন্তা গরন দে অয়, আল্লাহ আঁরারে চোখ দিয়ে, নাক দিয়ে, হান দিয়ে, বেক্কিন দিয়ে, এদিন নিয়ামত দঅনর ফরেও আল্লাহ হুঁড়া ন দে, কিন্তু আল্লাহ হদ্দে, আঁই তোরার এদিন নিয়ামত বিয়াগ্গিন শেষ গরিলাম দে, এক্কান নিয়ামত ফাড়াইয়েরে, জোরে হন সুবহানাল্লাহ। ইয়ান কি? لقد من الله على المؤمنين, ও মুমিন বান্দা অল, আঁই তোঁয়ারার উদ্দি আল্লাহ নবী ফাটাইয়ি দে, আল্লাহ যেদিক্কিন দিয়ি, আল্লাহ যেদিন নিয়ামত দিয়ি, বিয়াগ্গিন দিয়ি দে মুমিনরে। মুমিন এক জিনিস, মুসলমান আরেক জিনিস, শোন না, মুমিন এক জিনিস, মুসলমান আরেক জিনিস। মুমিন অইত ফারিবো দে হন্নু? বর্তমানে চলের দে 12ই রবি, বর্তমানে রবিউল আউয়াল মাস চলের। এই রবিউল আউয়াল মাসর মাঝে আঁর রসুলর শান মান অহর অহর বর্ণনা অর, অয় না নয়? আজিয়া হুজুরতান আইয়েদ্দে এক এক মাহফিলর মাঝে এক এক রহম গরিয়েরে আঁর রসুলর শান মান বর্ণনা গরের। আজিয়া আঁরা এক্কানা রসুলর শান মান, রসুলর জন্মর ফরত্তুন ন যাই, আঁরা ফিছদি যাইয়ুম। কি হন? রসুল আইবার আগে কি অইয়্যে? রাজি আছন না বিয়াগ্গুন? ধৈর্য ধরি বই ফরিবো। রসুল আইয়নর ফরে তো অইয়্যে, রসুল আইয়নর ফরে অহর অহর মোজেজা আঁর রসুলে দেহাই ফেলাইয়্যে। সুবহানাল্লাহ। এতল্লাই কবি হইয়ে, معجزہ میرے نبی کا کہہ دیا تو ہو گیا، آپ کے قطرے مارا یا نبی ہو گیا، ہو گیا۔ সুবহানাল্লাহ। কিন্তু রসুল আইবার আগে, আঁর রসুল আইবার আগে, রসুল হঁত্তে সৃষ্টি অইয়্যে, এই মিলাদুন্নবী ইয়ান শুধু আঁরা এহন গরিদ্দি নয়, মিলাদুন্নবী ইয়ান আল্লাহ যেদিন্নে আঁর রসুলরে তারা বানাই নিজর নুরত্তুন সৃষ্টি গরি উগ্গা তারা বানাই রাইক্কে, এদিন্নেত্তুন ফইজ্জন্ত আল্লাহ হাবিবর উদ্দি মিলাদুন্নবী গরে, সুবহানাল্লাহ। কেনগরি গরে চঅন? আল্লাহ হাবিবরে সৃষ্টি ন গরে। অনরা কি খিয়াল দঅন? আল্লাহ হাবিবরে সৃষ্টি ন গরে, দুনিয়ার মাঝে ফেরন ন গরে, দুনিয়ার মাঝে ফেরন ন গরে, দুনিয়ার মাঝে বেহেস্তর মাঝে ফাটাইয়ে দে হারে? হযরতে আদম আলাইহিস সালামরে। অনরা বেগ্গুন জানন, খতিব হুজুরে বয়ানও গইজ্জে ইয়ান। আদম আলাইহিস সালামরে যহন ফাটাইয়্যে, আদম আলাইহিস সালামে ফাজরত্তুন মা হাওয়ারে সৃষ্টি গইজ্জে। আদম আলাইহিস সালাম ফাজরত্তুন মা হাওয়ারে সৃষ্টি গইজ্জে। মা হাওয়ারে সৃষ্টি গরনর ফরে জান্নাতর মাঝে এক্কান ভুলর হারনে হযরতে আদম আলাইহিস সালামরে দুনিয়ার জমিনর মাঝে খোদায় ফাটাই দিয়ে। দুনিয়ার জমিনত খোদায় ফাটাই দিয়ে। ফাটাই দঅনর ফরে আদম আলাইহিস সালাম সিজদাত ফরিয়েরে হ বছর হাইন্দে দে? 350 বছর। হ বছর? 350 বছর। এহনো রসুলে পাকরে দুনিয়ার মাঝে ফেরন ন গরে। হতা বুঝিবেন। হতা খিয়াল গরা ফরিবো। খিয়াল ন গইল্লে হতা বুঝি ন ফারিবেন। এক্কানা গুরা মৌলইর হতা এক্কানা মন দি খিয়াল গরা ফরে দে। কিল্লা আঁরা তো সাদা গরি হই ন ফাইজ্জুম। অনরা বুঝি লইবেন দে। ভুল তো থাইবো, ভুল থাইলে মাফ গরিবেন। কিন্তু বুঝি লইবার চেষ্টা গরিবেন। যেদ্দুর ফারি ইনশাআল্লাহ চেষ্টা গরিবুম। হ বছর হাইন্দে যে? 350 বছর। হ বছর? 350 বছর হাইন্দে। 350 বছর হাঁদনর ফরে এক্কানা গরি চোখ ফাগাই উঅর মিক্কা চাআদ্দে, আরশে আজিমর নিচেদি এক্কান আরবি লেখা আছে। কি লেখা আছে? আরবি লেখা। খোদার ভাষা আরবি না? খোদার ভাষা কি? কবরর ভাষা? সৌদিয়ার ভাষা? কালিমা? ন মাত্তে না, কালিমা? বেক্কিন আরবিত ফইত্তা লাইগ্গো, কালিমা তৈবা আরবিত ফইত্তা লাইগ্গো, বেক্কিন আরবিত ফইত্তা লাইগ্গো, বিন্দেশি কালিমা ফরিত্তে লাইগ্গো, আর বিন্দেশিত্তুন ফিস্যা ফাইতে তোঁয়াত্তে গম ন লার, ঠিক না বেঠিক জুরে হঅন। অয় না নয়? আঁর হুজুর কেবলা তশরিফ আনেদ্দে বউত কিয়ত্তে গম ন লার, হদ্দে বিদেশিত্তুন কা ফিরা ন ফরের, হঅ না ন হয়? তো বিদেশিত্তুন কা কালিমা তুরা ফরর? তইলে বুঝা যার দে মাথার মাঝে এক্কানা কিসর আছে, ব্রেন, যাই হোক কেন যায়। আঁই হনে কিয়রে হেয় গরি হতা ন হই। বুঝিলে বুঝিবো, ন বুঝিলে ন বুঝিবো, যে বুঝিবো ইতে আইবো। কোরআন শরীফ উগ্গো, হাদিস শরীফ উগ্গো, আঁরাত্তু বুঝতে ভুল অদ্দে। আল্লাহ কোরআন শরীফ হই দেদ্দে, "ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নাবি, ইয়া আইয়ুহাল্লাযীনা আমানু।" এদ্দুর শেষ। গুরা আয়াত বাদ দিয়েরে শুধু ইয়ান ফরন। ইয়া আইয়ুহাল্লাযীনা আমানু, আল্লাহ ডাইক্কে দে হারে? ইমানদাররে হন না, আল্লাহ ডাইক্কে দে হারে? ইমানদাররে। তো এডে মাহফিলর মাঝে কি বেইমান ঢুকিত ফারিবো না? হন চাই, বেইমান ঢুকিত ফারিবো না? বেইমান হনোদিন ঢুকিত ন ফারিবো। কেনে? আল্লাহ ডাইক্কে দে হারে? ইমানদাররে। হদ্দে ইন্না, নিশ্চয় নিশ্চয়, লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নাবি, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। জুরে হন সুবহানাল্লাহ। আল্লাহ হদ্দে বান্দা, আঁই আঁর ফেরেশতারে লইয়েরে হরদম হামেশা হর ওয়াক্তর মাঝে আঁর রসুলর উঅর দরুদ পাঠ গরত থাহি। ও আঁর ইমানদার বান্দা অল, তোরা আঁর রসুলর উদ্দি দরুদ পাঠ গর। জুরে হন সুবহানাল্লাহ। তো রসুলর উদ্দি দরুদ পাঠ গইল্লে ইয়ান আঁরার লাভ না হতি যে? লাভ। কেন লাভ চঅন ইয়া? রসুলে হদ্দে 10খান দিবো, হওয়ান? 10খান। আর আল্লাহ হদ্দে 10খান তো রসুলর ফক্কত্তুন, আঁর ফক্কত্তুন কিছু দঅন ন ফরিবো না? ফরিবো না ন ফরিবো? আল্লাহ ডাইরেক্ট উয়ারে উয়ারে কোরআনর আয়াত নাজিল গরি দিয়ে। হদ্দে, "কুল ইন কুনতুম তুহিব্বুনাল্লাহা ফাত্তাবিউনি ইউহবিবকুমুল্লাহ।" সুবহানাল্লাহ। আল্লাহ হদ্দে, হাবিব, অনে অনর উম্মত অলরে হই দঅন, যে উম্মত অনরে ভালোবাসি ফেলাইবো, এবে তার আঁরে তোয়ান ফইত্তো ন, আঁই এবেরে ভালোবাসি ফেলাইয়ুম। তইলে আঁরাত্তে দরহার হারে? বাংলা হতা ছেঁচা বাংলা, ন বুঝিলে কিছু গরার নাই। ফোয়ার আতত বস্তু দিলে বুড়োর মন ফায়। আল্লাহ হাবিবরে যেত্তে বন্ধুরে বানাইয়্যে, আল্লায় হদ্দে আঁর বন্ধুরে যে ভালোবাসিবো, আঁই তারে ভালোবাসি ফেলাইয়ুম, জোরে হন না সুবহানাল্লাহ। তো আঁরা ঈদে মিলাদুন্নবী গরিদ্দি আঁরা রসুলরে ভালোবাসি, ঠিক না বেঠিক? আঁরা ঈদে মিলাদুন্নবী গরিদ্দি রসুলরে ভালোবাসিয়েরে। হদ্দে রসুলর প্রেম ইয়ান অইলদে ইমানর মূল। রসুলর প্রেম ইয়ান অইলদে ইমানর মূল। আর যাত্তে ইমান ন থাইবো, ইতে হনোদিন বাদি বেহেস্ত দেহিবো না? ন দেহিবো। তো হজরতে হড়ে আছিলাম? আদম আলাইহিস সালাম হ বছর হেন্দি যে? 350 বছর। হজরত আদম আলাইহিস সালাম হ বছর হেন্দি? 350 বছর। 350 বছর হাঁদনর ফরে এক্কানা গরি উঅরমিক্কা চাদ্দে, আরশে আজিমর নিচেদি এক্কান লেহা আছে। লেহা ইয়ান কি? আঁরা তো বিয়াগ্গুন জানি। আঁই ওয়াজ ন গরিগম, অনারাল্লয় হতা হইয়ুম দে। ওয়াজ গরিবার এলম এজো আল্লায় ন দে। ইনশাআল্লাহ, অনারা যুদি দোয়া গরন দে অয়, যুদি ভবিষ্যতে যুদি ফরিত ফারি দে অয়, তইলে ইনশাআল্লাহ হনো এক্কান হইয়ুম। এহন হইয়ুম দে অনারাল্লয় হতা। শুদ্দিয়েরে ওয়াজ আঁই ন আরো তারা গরিবুম। কারণ আঁরা তো নতুন। অনারা সুযোগ দিতে এলে গুম বেরে হইত দেরি। আল্লায় কবুল গরক, জোরে হন আমিন। তইলে হ বছর হেন্দি দে? 350 বছর। চোখ তুলিয়েরে দেহেদ্দে কি লেহা? আরবি লেহা ইয়ান কি আছিল? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। আদমে চিন্তা গরেদ্দে, লা ইলাহা ইল্লাল্লাহ বুঝিলাম, মুহাম্মদ রসুল, ইয়ান ন বুঝি, ফিছদি আল্লাহ বুঝি। মুহাম্মাদুর রসুল। তো আদমরে কি আল্লাহ ব্রেন ন দে না? হদ্দে রসুল সংবাদদাতা, রসুল গায়েব কি খবর দেনেওয়ালা, ইয়ান তো আদমে বুঝি লইয়ে। মুহাম্মদ ইয়ান হয়তো বা এন উগ্গা ব্যক্তির নাম অইত ফারে, যিবারে আল্লাহ এত ভালোবাসি, কালিমার মাঝখানদি আল্লাহর বুকর মাঝে লেহি দিয়ে, জোরে হন না সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহ এক সাইড, মুহাম্মদ ইয়ে মাঝখানদি, মুহাম্মদ ইয়ে হড়ে, আবার আল্লাহ ইবা হড়ে, ফরে, আল্লাহ হড়ে, রসুলুল্লাহ, আল্লাহ হড়ে, ফরে, আগে আল্লাহ, ফরে আল্লাহ, মাঝখানদি রসুল, সুবহানাল্লাহ। আদমে চিন্তা গরেদ্দে যিবারে মাঝদি লেইক্কি, এবার উছিলায় এক্কানা গরি হই চাইনি। আদমে হদ্দে চাই আঁর ফরিয়াদ্দান কবুল অ না। তই আদমে হদ্দে খুদা, আরশে আজিমর নিচেদি এক্কান লেহা দেহিদ্দি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহ বুঝিলাম, ফিছদি আল্লাহ বুঝিলাম, যিবা মুহাম্মদ, হয়তোবা অনর এন উগ্গা প্রিয় নাম, অনে এন উগ্গা জাতর নাম লেইক্কন, এই মুহাম্মদ নামর উছিলায় তুঁই খুদা আঁর গুনাহগান মাফ গরি দন না, জোরে হন সুবহানাল্লাহ। আল্লাহ হদ্দে আদম, তুই এন এক্কান নামর উছিলা দি ফেলাইয়স, যিয়ানর উছিলা হঅনর উয়ারে আঁই খুদার অন্তরগান নরম অই গিয়ে, তোঁয়ারে মাফ গরি দম বারে, জোরে হন সুবহানাল্লাহ। উয়ারে উয়ারে আদমে মাফ ফাই ফেলাইয়ে। উয়ারে উয়ারে আদমে মাফ ফাই ফেলাইয়ে। আঁর রসুল এত্তে দুনিয়াত আইস্যে না? আঁর রসুল দুনিয়াত আইস্যে না? ন আইয়ে। আইয়্যন এবার। আঁর রসুল দুনিয়াত আইয়্যে দে হজরত আদমত্তুন লইয়েরে বাপ আব্দুল্লাহ ফইয্যন্ত। এবার ফররগান ন হইয়ুম, এবার আগরগান। আজি আলোচনা শুধু এবার আগরগান। এবার ফররগান হনো এক সমত। মুসা আলাইহিস সালাম আল্লাহর লয় হতা হইতো, আঁই হইলাম একদিন। মুসা আলাইহিস সালাম আল্লাহর লয় হতা হইতো, হনে তুর ফাহারত আল্লাহর লয় হতা হইতো। তই মুসা আলাইহিস সালাম আল্লাহর লয় হতা হইবার মাঝে মুসা আলাইহিস সালাম হদ্দে, "ও খুদা, আঁত্তে লাদ্দে এত্ত বড় নিয়ামত কিয়ান তুঁই আর কিয়ারে ন দঅ আল্লাহ। এত্ত বড় নিয়ামত ইয়ান আর কিয়ারে ন দঅ আল্লাহ।" হদ্দে, "ও মুসা, তুঁই হন নিয়ামতর হতা হইতা লাইগ্গো? ও মুসা, তুঁই হন নিয়ামতর?" আচ্ছা, আল্লাহর লয় হতা হঅন, ইয়ান কি হম নিয়ামত না? আল্লাহর লয়, ন মাইত্তা লাইগ্গো অনরা। আল্লাহর লয় মুসা হতা হদ্দে। হনে হতা হদ্দে? তো মুসা যেত্তে আল্লাহর লয় হতা হইতো, যেহেতু বিভিন্ন মানুষজনে বিভিন্ন কি গইত্তো? ওসিয়ত গইত্তো, "ও মুসা, আল্লাহরে হইয়ো এন গরিবার লাই। ও মুসা, আল্লাহরে হইয়ো এন গরিবার লাই।" তো একজনত্তু সম্পদ বেশি, কি বেশি? অনরা তো জানন, বেশি সম্পদ। তো মুসা আলাইহিস সালামরে হদ্দে, "ও মুসা, আল্লাহরে হইয়ো না, আঁর এক্কানা সম্পত্তিন হমাই দিবার লাই। আল্লাহরে হইয়ো আঁর এক্কানা সম্পত্তিন হমাই দিবার লাই।" আরেক ফঅল লুডুত আঁডের, হদ্দে, "ও মুসা, আল্লাহরে হইয়ো না, আঁরে এক্কান কিছু দিবার লাই, আঁত্তু তো ইয়ান বাদে আর কিছু নাই।" তই আল্লাহর হাছে মুসা গেইয়েরে মুসা হদ্দে, "ও খুদা, এই মানুষ্যা আঁর হাছে আরজি দিয়ে দে অনরে হইবার লাই, এই মানুষ্যার সম্পদ কি গরি দিবার লাই? হমাই দিবার লাই।" হ্যাঁ, আর হনে কি দিয়ো মুসা? হদ্দে আর উগ্গা মাইনষে হইয়ে দে ইতাত্তে কিছু নাই, ইতারে এক্কানা কিছু দিবাল্লাই। তো আল্লাহ হদ্দে যাত্তে সম্পদ বেশি আছে, ইতে তো নামাজ ফরিত ন ফারের, ইতে নামাজ ফরিত ন ফারের। ইয়ান দি আরেক্কান হতা আইস্যে, নামাজ বর্তমানে চঅন ইয়া, গুস্সা ন অইয়ন। আঁই আগদি ইয়ান হই দির, আল হাক্কু মুররুন। বেগ্গুনে ফরন, আল হাক্কু মুররুন। ইয়ানর অর্থ অইলদে হক হতা তিতা বেশি। ইয়ান দি ডাক্তর আছে নইলে ফুছার লন, তিতা হরলাত ফায়দা বেশি। ডায়াবেটিসর হনো কি নাই? সন্দেহ নাই। হক হতা হইলে বাদে এক্কানা হারাফ লাইবো। আজি এত বড় এক্কান ঈদে মিলাদুন্নবী অনরা গইত্তা লাইগ্গন। চাই অনরা আউয়াল আহার গরি হন চাই। জোহরত্তুন ফইজ্জন্ত, ফজরত্তুন ফইজ্জন্ত এদুগ্গুন মানুষ দুঁরের। বিরিয়ানি প্যাকেট লই গেইয়ে, হউয়া মানুষ মসজিদত আইস্যে এশার অক্তত? আইস্যে না? আঁই গুস্সা অইলে হইদ্দি ন, আঁর দায়িত্ব। আঁই এলাকার যেহেতু নামাজ ফরার, খতিব যেত্তে নামাজ ফরার, ডাহন্নান আঁর দায়িত্ব। তো ফইল্যা ফুইস্যা আইস্যা ডাইকতো হইয়ি। ফইল্যা ফুইস্যা আইস্যা ডাইকতো হইয়ি। আঁই আলা হজরতর কালাম দিয়েরে ফইল্যা ডাইক্কি। তো এহনো ফইজ্জন্ত যেত্তে ন আইয়্যের, তইলে এক্কানা অইন্য মিক্কা গরি ডাহন দরকার আছে না নাই? কারণ এডে যিবা হুজুর আইবো, ইবা বারত্তুন মেহমান আইবো দে ন নি? তো ইবা যুদি আইয়েরে দেহে দে অয়, আকমল বাড়ি জামে মসজিদর মাইজ্জে 100 মানুষ ন অয়, বিরিয়ানি প্যাকেট 300। আর আঁই যুদি সাদা কুচু যুদি আজি যুদি বাঁচি থাকি দে অয়, কিয়াম গরিবার টাইমর মাইজ্জে গেট বানি দিয়ুম। ওপেন ঘোষণা। কিয়ামর টাইমর মাইজ্জে মসজিদত আর উগ্গা মানুষ আঁই ঢুইকতাম ন দিয়ুম। চঁরি থাহক বা ন থাহক। ঈদে মিলাদুন্নবী মানি ওদিন হইলাম, ঈদে মিলাদুন্নবী মানি আঁর রসুলর শান মান আলোচনা গরন, জোরে হন সুবহানাল্লাহ। একদিন আঁর রসুলে পাকর হুজরাত্তুন বাইর অর, দেহে দে সাহাবায়ে কেরাম অল বেগ্গুন বইয়েরে আলোচনা গরের। আলোচনা গরেরে আঁর রসুলে পাক হদ্দে, ও সাহাবি অল, অনরা কিত্তা লাইগ্গন দে? তো সাহাবি অলে হদ্দে, আঁরা অনর মিলাদ সম্পর্কে আলোচনা গরিদ্দে, জোরে হন সুবহানাল্লাহ। তো এই সাহাবি অলরে আঁর রসুলে হদ্দে, সত্যি কি তোঁয়ারা আঁর মিলাদ সম্পর্কে আলোচনা গইত্তা লাইগ্গো না? আচ্ছা, আঁর রসুলে ন জানে? জানে না? এই আঁর রসুলে যে জানে, শুধু দুনিয়াত আইবার ফরে জানে দে ন, আঁর রসুল দুনিয়াত আইবার আগেও জানে। ইয়ান আল্লাহ হইয়্যে, ইয়ান হইয়্যে। দুনিয়াত আইবার আগেও জানে। তো আঁর রসুলে হদ্দে, সত্যি কি তোঁয়ারা আঁর আলোচনা গইত্তা লাইগ্গো না? হদ্দে, নাআম, ইয়া রাসূলুল্লাহ, হাঁ, আঁরা অনর আলোচনা গরিদ্দি, অনত্তে কি বিশ্বাস ন অর না? হদ্দে নয়, তোঁয়ারারে দেখিয়েরে আল্লাহ হাঁসের দে, আর ফেরেশতার হাঁছে আল্লায় গর্ব গরের দে তোঁয়ারারে লইয়েরে, চঅ আঁই এদুন বন্দা বানাই দি, ইতারা আজিয়া আঁর রসুল যিবারে প্রেরণ গইজ্জি, আঁই যিবার শুকরিয়া মুনসার আদায় গইত্তাম হই, ইতারা ইবার শুকরিয়া আদায় গরের, ইতারা মিলাদ আলোচনা গরের, জোরে হন সুবহানাল্লাহ। এই রসুলর মিলাদ আঁরাত্তে আলোচনা গরন দরকার আছে না নাই? মিলাদ গইত্তে লাইগ্গুন, এত বড় মাহফিল সাজাইয়্যুন, ইয়ানল্লাই ধন্যবাদ। অ বাজি, মসজিদ বাঁধন্নান রহমত। মসজিদ বাঁধন্নান রহমত। মসজিদ ইয়ানর হাজ যেদ্দুর বাকি আছে, ইন যুদি গরো দে অয়, সিলভার মাইজ্জে বাছা মসজিদ ন অইবো? রাস্তার সাইডে সুন্দর লাগের না ন লাগের? সিলভার মাইজ্জে বাছা মসজিদ অইবো। তইলে এডে আঁরা যেহেতু মুসল্লি ন ফাই, তইলে এতর মসজিদ, যেতর মসজিদ এদিন গজব দিবো না ন দিবো? মসজিদ আইন তোর আছে না নাই? বুঝিবেন, আঁই হনো কিয়ারে হিংসা গরি হতা হইদ্দি ন, মসজিদ আইবেলে হইদ্দি। অনরা নামাজ ফইল্লে কি লাভ কি আঁরার বুদে না? অনরার বুদে। আসসালাতু মিরাজুল মুমিনিন, আসসালাতু মিফতাহুল জান্নাহ। আল কুরআনত আইস্যে, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার ওয়াল বাগি ইয়াইযুকুম লাআল্লাকুম তাযাক্কারুন। সুবহানাল্লাহ। ইনর ভাগিদার অনরা অইবেন দে, আর হনো আঁই ন অইয়ুম। বরঞ্চ মসজিদত ঢুকিলে আরো আঁর সমস্যা। মসজিদত ঢুকিলে আরো আঁর সমস্যা তো। ন আইয়ুন বদবলা যায়, কে ন যায়। ক্যামেরা ম্যামেরা আছে। তো মুসা আলাইহিস সালাম যেত্তে আল্লাহর লয় হতা হঅর, অ তো খুদা আঁত্তে লাদ্দে এত বড় নিয়ামত ইয়ান আর কিয়ারে ন দন, কারণ খুদার লয় হতা হঅন ইয়াত্তুন বড় নিয়ামত আর কিছু আছে না? আচ্ছা, মনে গরন এডে হনো কিয়ারে খুদায় দুফুর গরিয়েরে কিছু এক্কান হঠাৎ আজগবি দি ফেলাইয়্যে, যারা গরু ফালে, ইতারা হঠাৎ মাঝে 500-600 গরু দি ফেলাইয়্যে, 10-15গো গরু দি ফেলাইয়্যে, গরু বেইচ্চে দি ফেলাইয়্যে, যে চাকরি গরের ইতারে চাকরির প্রমোশন দি ফেলাইয়্যে। তইলে ইয়ান খুদার নিয়ামত ন? তো আঁরা এত দুরদুরি গরি কি দি হতম ফরাই নি ন ফরাই, শুকরিয়া আদায় গরি নি ন গরি? তো আঁরা যুদি খুদায় আঁরারে গরু ছঅল, এলম, চাকরি দিয়েরে যুদি এত শুকরিয়া আদায় গরি দে অয়, মুসা যে খুদার লয় হতা হইয়্যে, ইয়ান হত্ত বড় নিয়ামত, মুসাত্তে খুশি লাইগ্যে। জোরে হন না সুবহানাল্লাহ। তো মুসা যেত্তে খোদার লই হতা হইতো যেত্তে এক একজনে এক এক আরজি জানাইতো। শুকরিয়ার এক্কান হতা হইতো ইয়ান। তো মুসা আলাইহিস সালামরে যেত্তে শুকরিয়া গইত্তো, মুসা আলাইহিস সালাম যেত্তে আল্লাহরে হইয়ে, তো আল্লাহ হদ্দে, যিবাত্তে বেশি আছে, যিবাত্তে বেশি আছে, এবারে হইবা দে আঁর নাশুকরিয়া গরিবার লাই। হনে শিখাই দিয়ে দে? আল্লাহ শিখাই দিয়ে দে, যিবাত্তে বেশি আছে, এবারে হইবা দে আঁর নাশুকরিয়া গরিবার লাই। আর যিবাত্তে নাই, যিয়ান আছে তেনে হর, এবারে হইবা দে আঁর শুকরিয়া আদায় গরিবার লাই। সুবহানাল্লাহ। মুসা আলাইহিস সালাম আইয়ের, আস্তে আস্তে হদ্দে, মুসা, আল্লাহরে আঁরার হতা হইয়ো না? হদ্দে হই। হদ্দে আঁর হতা কি হইয়ি? ওই যিবাত্তে বেশি আছে, এবার ফুছার লঅ। হদ্দে তোঁয়ারে হইয়ি দে, আল্লাহর নাশুকরিয়া আদায় গরিবার লাই। এবা হদ্দে আল্লাহ আঁরে এদিন জিনিস দিয়ে, আঁই আল্লাহর নাশুকরিয়া কেনগরি আদায় গরিগুম? ইয়ান আঁর ফক্কে সম্ভব ন। আঁই আল্লাহর শুকরিয়া আদায় গরত থাইক্কুম। সুবহানাল্লাহ। গেইয়ি। ওই যাত্তে তেনে ফাড়া আছিল, ইতা হাঁছে গেইয়ি। হদ্দে আল্লাহ হইয়ে দে, তুত্তে যিয়ান আছে ইয়ান লইয়েরে কি গরিবার লাই? শুকরিয়া আদায় গরিবার লাই। ইতে হদ্দে, মুসা, খোদায় আঁরে কি দিয়ে, আঁই কি লই শুকরিয়া আদায় গইত্তাম? ও মুসা, খোদায় আঁরে কি দিয়ে, আঁই কি লই শুকরিয়া আদায় গইত্তাম? দেহা যাদ্দে চিল উগ্গা আইয়েরে যিয়ান আছে ইয়ান টুঁরা লই। এ হতাল্লাই ইয়ানত্তু শিক্ষা ফা যাদ্দে, আঁরা যেদ্দুর গরি না কেন, যেত বড় গরি না কেন, যেদ্দুর ফাই না কেন, এদ্দুর মাঝে আল্লাহ হাঁছে আঁরাত্তে শুকরিয়া আদায় গরন ফরিবো। এই শুকরিয়া হতা আল্লাহ মুসারে শিখাই দেদ্দে চন। মুসা আলাইহিস সালাম যেত্তে আল্লাহরে হর, হদ্দে আঁত্তে লাগবে, ও খোদা, এত বড় নিয়ামত অনে আর কিয়ারে ন দন। মুসা আলাইহিস সালামে যেত্তে এ হতা হইয়ি, আল্লাহ হদ্দে, হ্যাঁ মুসা, আঁই এত বড় নিয়ামত ইয়ান আর কিয়ারে ন দি, আঁই তোঁয়ার অন্তর নরম ফাই, এ হতাল্লাই আঁই তোঁয়ারে এত বড় নিয়ামত দি, আঁই তোঁয়ার অন্তরর মাঝে তুঁই আঁর লই হতা হইবার সুযোগ গরি দি। জোরে হন সুবহানাল্লাহ। আর তবে হ্যাঁ মুসা, তুঁই ইয়ানর শুকরিয়া আদায় গরো। জোরে হন না সুবহানাল্লাহ। শুকরিয়া আদায় গইত্তো হইয়ি। তো মুসা আলাইহিস সালামরে যেত্তে শুকরিয়া আদায় গইত্তো হইয়ি, মুসা আলাইহিস সালাম শুকরিয়া হার আদায় গরিবো? হার? আল্লাহ হদ্দে, ন মুসা, শুধু আঁর শুকরিয়া আদায় গইল্লে অইতো ন। আঁই এজো আঁর উগ্গা হাবিবরে দুনিয়াত মাঝে ফেরন ন গরি, এবার শুকরিয়া তোঁয়াত্তে আদায় গরা ফরিবো, এবার উদ্দিয়ে তোঁয়াত্তে দরুদে পাক ফরা ফরিবো। জোরে হন না সুবহানাল্লাহ। রসুল এত্তে আইস্যে না? ইয়া মাইনষে হদ্দে মিলাদুন নবী বেদাত। ইয়া মিলাদুন নবীর আগর হতা হইদ্দি। ফরর হতা ন। মিলাদুন নবী ধরি দে আঁরা রসুল যেদিন্নে 12 রবিউল আউয়াল সুবহে সাদিক আইস্যে, এদিন্নেত্তুন আঁরা মিলাদুন নবী ধরিদ্দি। ইয়া ইন আগর হতা হইদ্দি। রসুলে পাক এজো দুনিয়াত আইস্যে না? খোদায় মুসার লই হতা হদ্দে। মুসা আলাইহিস সালামরে যেত্তে হইয়ি, হদ্দে তুঁই শুকরিয়া আদায় গরো। হদ্দে শুধু আঁর উদ্দি শুকরিয়া আদায় গইল্লে ন অইবো, হদ্দে আঁর হাবিবর উদ্দি যিবারে আঁই এহনো ফেরন ন গরি, এবার উদ্দি শুকরিয়া আদায় গরন ফরিবো। ও খোদা, কেনগরি আদায় গরিগুম? ও খোদা, অনে আঁরে ফেরন গরি ফেলাইয়ন, আদমরে ফেরন গরি ফেলাইয়ন, ইতারা উদ্দি দরুদ ফইত্তো ন হন। এবা হন হাবিব, এবা হারে অনে দুনিয়াত ফাটাইবেন দে, যার উদ্দি আঁরে এহনত্তুন দরুদ ফইত্তো হইতা লাইগ্গুন দে। সুবহানাল্লাহ। ইয়ান দি খোদা আরেক্কান ফ্যাঁচ লাগাই দিয়ে। কি ফ্যাঁচ হন ইয়া? খোদায় চাইলে শুধু নবীর উদ্দি দরুদ ফইত্তো হইতো। অ না নয়? খোদায় চাইলে উদা আঁর রসুলরে দামি বানাইতো। উদা আঁর রসুলরে দামি বানাইতো। কিন্তু খোদায় হদ্দে, লাউলা মুহাম্মাদুহু ওয়া উম্মাতুহু। সুবহানাল্লাহ। খোদায় কি হইয়ে দে? লাউলা মুহাম্মাদুহু ওয়া উম্মাতুহু। খোদায় শুধু নবীরে ন, ওই যে শেষ জমানার মাঝে, আখেরি জমানার মাঝে নবীর উম্মত আইবো, নবীর উম্মতরে সহ দামি বানাই দিয়ে দে, সুবহানাল্লাহ। হদ্দে লাউলা মুহাম্মাদুহু ওয়া উম্মাতুহু। হদ্দে ও মুসা, এবা হন হাবিব হইত ফারনি, আঁই যুদি ওই হাবিবরে যুদি সৃষ্টি ন গইত্তাম, লাউলা মুহাম্মাদুহু ওয়া উম্মাতুহু, যুদি হাবিবর উম্মতরে সৃষ্টি ন গইত্তাম, লামা খালাকতুল জান্নাহ, আঁই জান্নাত সৃষ্টি ন গইত্তাম, ওয়ালান নার, জাহান্নাম সৃষ্টি ন গইত্তাম, ওয়ালাশ শামস, সূর্য সৃষ্টি ন গইত্তাম, ওয়ালাল কমর, চাঁদ সৃষ্টি ন গইত্তাম, ওয়ালাল লাইল, রাত সৃষ্টি ন গইত্তাম, ওয়ালান নাহার, জিন সৃষ্টি ন গইত্তাম। শুধু তাই নয়, তাই নয়, ও মুসা, ولا نبيا مرسلا, সুবহানাল্লাহ। হদ্দে আঁই যদি আঁর হাবিবরে এবং তার উম্মতরে সৃষ্টি ন গইত্তাম, রাইত দিন ইন বেগ্গিন বাদ দ, জাহান্নাম জান্নাত বাদ দ, আঁই হনো নবীরে দুনিয়ার মাঝে ফেরন ন গইত্তাম। সুবহানাল্লাহ। রাইত দিন বেগ্গিন বাদ, যদি আঁর রসুলরে, শুধু রসুলরে নয়, আঁরা অনরারে যদি সৃষ্টি ন গইত্তো, তইলে হনো নবীরে দুনিয়াত ন ফাটাইতো হদ্দে খোদায়। ولا نبيا مرسلا। ইয়ার ফাদে আবার আরেগ্গুয়া লাগাই দিয়ে দে, ও মুসা, শুধু তাই নয়, তাই নয়, ولا إياك। ও মুসা, আঁই যদি হাবিব এবং তার উম্মতরে সৃষ্টি ন গইত্তাম, তুই মুসারেও সৃষ্টি ন গইত্তাম। আল্লাহ ইয়া দামি হারারে বানাই দে? দামি হারারে বানাই দে? আঁরারে বানাই দে। তই মাইনষে এক্কান হতা হয়, ওরে যার হোয়ালত নাই, যার হোয়ালত দুর্গতি, ইতার ন অইবো উন্নতি। তো হোয়ালত দুর্গতি থাইলে আঁরাত্তু মিলাদুন নবী মাইনতে মনে হইবো না? বেগ্গিন বেদাত বেদাত লাইবো, ঠিক না বেঠিক? বেদাত হ প্রকার, ইয়ানও তো হই ন ফারে। বেদাত হ প্রকার? আঁরা যিন গরির, আঁই মানির ইন বেদাত। উবা মিলাদুন নবী কি? ন মাইত্তে লাগবো। মিলাদুন নবী কি? বেদাত হন, মিলাদুন নবী কি? বেদাত, মিলাদুন নবী কি? অনরা জোরে হন না, মিলাদুন নবী কি? বেদাত, বেদাত, মিলাদুন নবী কি? হন, বেদাত, বেদাত, মিলাদুন নবী কি? বেদাত। বেদাত হ প্রকার? দুই প্রকার। বেদাত হ প্রকার? বেদাতে হাসানা, বেদাতে সাইয়্যিআ। বেদাতে হাসানা, বেদাতে সাইয়্যিআ। বেদাতে হাসানা যিবা বলে উত্তম বেদাত। হেবে কি বেদাত? আল্লায় হদ্দে ولا إياك। আল্লাহ হতা হদ্দে। মুসা আলাইহিস সালামর লই হতা হদ্দে। ইন আঁর রসুল দুনিয়াত আইবার আগে। এত্তে তশরিফ ন আনে, এত্তে তশরিফ ন আনে। হদ্দে মুসা, আঁই যদি আঁর রসুলরে ফেরন ন গইত্তাম, তুই মুসারেও আঁই ফেরন ন গইত্তাম। জোরে হন সুবহানাল্লাহ। আঁর রসুলরে যেত্তে আল্লায় নিজর নূরত্তুন সৃষ্টি গরি যেত্তে তারা বানাই রাইক্কে, আঁর রসুলরে যেত্তে আল্লায় যেত্তে বানাই রাইক্কে, তহন আল্লায় হদ্দে, আঁই যদি এবারে যদি আঁর হাবিবরে যদি এবং তার উম্মতরে, وأمته, তার উম্মতরে যদি সৃষ্টি ন গইত্তাম, তইলে আঁই তুই মুসারেও সৃষ্টি ন গইত্তাম। জোরে হন না সুবহানাল্লাহ। তইলে ইয়া ফাইন না, আঁর রসুলে পাকর মিলাদুন নবী আঁরা গরিদ্দে না খোদায় গইত্তো হদ্দে? খোদায় গইত্তো হদ্দে না আঁরা গরিদ্দে? তো মিলাদুন নবী বেদাত, ইয়ান আঁরা মানিলাম। পঞ্জাবি যিবা গদ্দর এবে তো বেদাত। অয় না? ভাত যে টইনর বাসন, এতে চিনির বাসন হঅর, ইনও তো বেদাত। দাঁত আছে দেখি, 32টা বাদে। বেদাতে হাসানা, উত্তম বেদাত, উত্তম বেদাত গরন না জায়েজ, মুস্তাহাব, জোরে হন সুবহানাল্লাহ। উত্তম বেদাত গরিত ফারে, উত্তম বেদাত গরিত ফারে। আর মিলাদুন নবী বেদাত, ইয়ান ফাইজ্জে হডে? মিলাদুন নবী বেদাত, যদি বেদাতে যদি সাইয়্যিআ অইতো দে অয়, আঁর রসুলর সাহাবি অলে গইত্তো না? হইলাম, আজ এত্তুন বেদাত তো হইছিল লেগু, বেদাতর ডাগরি হাসানা গো লাগাই দিস। কি লাগাই দিবি রে? হাসানা। যারা আছে তারা হাসানা লাগাই দিবি, উত্তম বেদাত। আর আল্লায় হদ্দে, হাদিস শরীফত আছে রে, উত্তম বেদাত গরন নান মুস্তাহাব। জোরে হন সুবহানাল্লাহ। এতে সুন্নি অলে যেডে দে এডে উত্তম বেদাত অক, মুস্তাহাব বাদ ন দি, আঁরা সুন্নত তো বউত দূর হতা, ঠিক না বেঠিক? জোরে হন। আল্লায় বুঝিবার তৌফিক দান গরক, জোরে হন আমিন। তো আল্লায় কি হইয়ে দে? হদ্দে আঁই, لقد من الله على المؤمنين إذ بعث فيهم رسولا। হদ্দে আঁই আঁর এন নিয়ামত সৃষ্টি গইল্লাম দে, যে নিয়ামতর দ্বারাই আঁই তোঁয়ারারে সেরা নিয়ামত হিসাবে এই নিয়ামতরে ঘোষণা দিলাম। সুবহানাল্লাহ। আল্লাহ হন নিয়ামত? আল্লাহ হদ্দে নিয়ামত ইয়ান ফাইয়েরে তোঁয়ারা কি গরো? আনন্দ গরো। কোরআন শরীফত আল্লাহ হর, قل بفضل الله وبرحمته فبذلك فليفرحوا। সুবহানাল্লাহ। এতে আঁর রসুল সৃষ্টি অইয়ে নে? আল্লাহ হদ্দে, ও মুসা, তুঁই শুকরিয়া আদায় গরো, শুধু আঁর উদ্দি ন, রসুলর উদ্দি। আদমে দোয়া গরের কবুল অই যাইবো, এতে আঁর রসুল সৃষ্টি অইয়ে নে? শুধু তাই নয়, অনরা উইন্নন কাবা ঘরর আলোচনা যেত্তে যাই, কাবা ঘরর আলোচনা, কাবা ঘরর আলোচনার মাঝে খোদায় উগ্গো সূরা নাজিল গইজ্জে। এই সূরাগর নাম কি? সূরাতুল ফিল। সূরাতুল ফিল। بسم الله الرحمن الرحيم. ألم تر كيف كيف فعل ربك بأصحاب الفيل، ألم يجعل كيدهم في تضليل، وأرسل عليهم طيرا أبابيل، ترميهم بحجارة من سجيل، فجعلهم كعصف مأكول. সুবহানাল্লাহ। কাবা ঘরর আলোচনা আছিল এই সূরা গুয়া। এই কাবা ঘর বাইন্দি দে হনে? ইব্রাহিম। এত্তে আঁর রসুলর জন্ম অইয়ে না? আল্লায় কাবা ঘরর শুরুদ্দি যে সূরা নাজিল গইজ্জে, এডে হইয়ে দে আলাম তারা। সুবহানাল্লাহ হন না। আল্লাহ হইয়ে দে আলাম তারা। অর্থাৎ কাবা ঘরর নিদর্শন যেত্তে রসুলরে হর, যেত্তে বুঝর, আল্লাহ হদ্দে, হাবিব, আপনি কি দেখেন নাই? সুবহানাল্লাহ ন হইবেন? কাবা ঘর যেত্তে ইয়ামেনর বাদশার নির্দেশে আব্রাহার বাহিনী অলে যেত্তে কাবা ঘর হামলা গইত্তো আইস্যে, এত্তে আঁর রসুল দুনিয়ার মাঝে তশরিফ আইন্নি না? ন আনে। ন আননর ফরে আঁর রসুল দুনিয়াত তশরিফ আইন্নি দে 570 খ্রিস্টাব্দে। হ খ্রিস্টাব্দত? 610ত মাঝে কুরআন নাজিল অর। 610ত কুরআন নাজিল অর। সূরা ফিল নাজিল অর তো আরো ফরে। এই নাজিল অদ্দে এডে ভুতুরে, এত্তে আল্লায় আল্লার রসুলরে ইঙ্গিত গরি হদ্দে, আলাম তারা, হাবিব, আপনি কি দেখেন নাই? সুবহানাল্লাহ। ইয়া রসুল আইবার ফরে হদ্দে না আইবার আগে হদ্দে? তইলে তার মানে বুঝা যাদ্দে আঁর রসুল এত্তে মঞ্জিত দেইক্কে, ঠিক না? হাবিব, আপনি কি দেখেন নাই? কাবা ঘর যখন ওই ইয়ামেনের বাদশার নেতৃত্বে, ওই ইয়ামেনের বাদশা যখন কাবা ঘর ভাঙার নির্দেশ দিলেন, কাবা ঘর ভাঙার নির্দেশ দেওয়ার সাথে সাথে আব্রাহার বাহিনী তার সৈন্য নিয়ে, হাতি নিয়ে ওই কাবা ঘর ভাঙার জন্য আসছিলেন। ওই কাবা ঘর ভাঙার জন্য যখন আসবেন, কাবা ঘরের মধ্যে একজন আল্লাহর বান্দা ছিলেন, তার নাম ছিল নওফেল ইবনে হাবিব। নওফেল ইবনে হাবিব, তিনি মনে মনে চিন্তা করলেন, নওফেল ইবনে হাবিব আল্লার ঘরত থাইকতো দে এরি, হাদেম হিসাবে। খাজা আব্দুল মুত্তালিবর লই থাইকতো দে। তই ইবে মনে মনে চিন্তা গরেদ্দে, অনর মন আকর্ষণ নাই বানলা। মন আকর্ষণ ন দিলে বাজি, এক মলইয়ে বলে হুজুরে ওয়াজ গরেদ্দে, হুজুর, হদ্দে তায়াম্মুম গরিবার সময় মাঝে এরে নয়া উগ্গা মেডির ডেকচি লইয়ো। কি লইয়ো হইয়ে দে? নয়া মেডির ডেকচি লইয়ো। মাঝে মধ্যে এক্কানা রহস্য হতা হওয়া ফরে দে, নইলে অনরা এত বড় বিয়াগ্গুনে এহন বর্তমানে গা লারানি দে। এলম গিয়ে গুরি এহন শরীলর উদ্দি, কিয়র উদ্দি? এলম গিয়ে গুরি হুজুর এহন শরীলর উদ্দি। যেত্তর শরীল হদ্দে এদিন এলম। আঁরা হইন্নি ন হই? হদ্দে যেত্তর শরীল এত্তর এলম। শরীল নাই, এলম নাই। শরীল নাই, কি নাই? এলম নাই। হতা বুঝি লইবেন, আঁই জাগা জাগা দি ফেলাই দি ফুয়া, টেনশন নাই। আল্লায় বুঝিবার তৌফিক দান গরক। শরীল দিয়ে এলম যাচাই ন গরিবেন হনো সময় মাঝে। আঁরা মাদ্রাসাত ফড়ির, আঁরা ইন চর্চা গরিদ্দি। আঁরা ইন চর্চা গরিদ্দি। যেদিন্নে আঁরে উজুত্তারা হইবো, আজিয়াত্তুন ফিল্ডত নাম, এদিন্নেত্তুন দোহাই ওয়াজ গরিত ফারিবো। এহনো ফইজ্জন্ত ওয়াজ গরিবার ক্ষমতা ন অয়। উজুর ন আইয়ে, আঁর উজুর ন আইয়ে, এনে অনরার হতাবাত্তির হইয়েরে সময়গান পাস গরিদ্দি। তবে অনরা যারা এহনো বাদ দি ঘুইত্তে লাইগ্গুন, আঁই করজোরে অনুরোধ জানাই, যিবা থাইকতো ইবার নাম কি? নুফাইল ইবনে হাবিব। যিবা কাবা ঘরর সাইড ফেশ দেহাশুনা গইত্তো, খাজা আব্দুল মুত্তালিবর লই থাইকতো দে এরি। আঁর নবীর দাদা আছিল দে কাবা ঘরর খাদেম। ইবার লই থাইকতো দে নুফাইল ইবনে হাবিব। নাম কি? নুফাইল ইবনে হাবিব। তো আব্রাহার বাহিনী যেত্তে কাবা ঘর যেত্তে ভাঙতো আইয়্যির, ধ্বংস গইত্তো আইয়্যির। মানে, হতা বুঝা যার না? হতা বুঝা যার না? কাবা ঘর যেত্তে ধ্বংস গইত্তো আইয়্যির আব্রাহার বাহিনী, এই সময় মাঝে নুফাইল ইবনে হাবিব চিন্তা গরেদ্দে, হদ্দে, আঁই তো ইয়ান্দি বই থাইলে আব্রাহার বাহিনী আঁরে এনইয়ো কতল গরি ফেলাইবো। এনো ফিনিশ গরি ফেলাইবো। শত্রুয়ে কি বাঁচাই রাহিবো না বাজি? বাঁচাই ন রাহিবো। হদ্দে আঁরে এনইয়ো কতল গরি ফেলাইবো। তার চাইতে এক্কান হাজ গরি, আঁই আস্তে আস্তে বেলাই বুলে যাইয়েরে ইতারার দলত ঢুকিয়েরে চাই আল্লার ঘরগান হনো মতে রক্ষা গরিত ফারি নি। নুফাইল ইবনে হাবিবুল্লাহ বেলটেল দিয়েরে জান্নান সই আল্লার ঘরগান সই রক্ষা গরিত ফারি নি। সুবহানাল্লাহ। নুফাইল ইবনে হাবিব বাউন্ডারি ফার অইয়েরে আস্তে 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 সৈন্যর চোখ ফাঁকি দিয়েরে ওই আব্রাহার হাছে গিয়ে গই, যার নেতৃত্বে কাবা ঘর ভাঙিবো, তার হাছে গিয়ে গই। যেয়েরে হদ্দে, ও আব্রাহা, হর তুঁই তো আল্লার ঘর ইয়ান ন চিনো, তুঁই তো আল্লার ঘর ইয়ান ন চিনো। হদ্দে আব্রাহা, তুঁই তো আল্লার ঘর ন চিনো, আঁই তোঁয়ারে আল্লার ঘর ইয়ান দেহাই দিয়ুম নিয়েরে, বিনিময়ে তুঁই আঁর জানর উদ্দে হনো ক্ষতি ন গরিবা। ইয়ান ইয়া কি দিয়েরে? ফাম দিয়েরে, দুনিয়ার বাইল কিয়ায় ফাইল কিয়ায় ন ফাইল, বর্তমানে চলেদ্দে এরম। তই হদ্দে আব্রাহা, হরে তুঁই তো আল্লার ঘর ন চিনো, তোঁয়ারে আঁই আল্লার ঘরগান দেহাই দিয়ুম, বিনিময়ে তুঁই আঁর জান্নান কি গরিবা? রক্ষা গরিবা। আব্রাহা হদ্দে এই শর্তর মাইজ্জে আঁই রাজি আছি, এই শর্তত আঁই রাজি আছি। হতা খিয়াল গইজ্জুন। ইন বেয়াগ্গিন হইদ্দে আঁর রসুল এবার আগর ঘটনা। ফত্যেক ঘটনার সারমর্ম শেষ প্রান্তে যেয়েরে আঁর রসুল আছে। সুবহানাল্লাহ। ইন বাদে অনরা মিলাদুন্নবী গরিবান হইয়িন দে, বই ফরি ফরিয়েরে বের গরা ফরে। ন বুঝন? আঁরার হুজুর তারা এক্কান শিক্ষা দিয়ে দে, হদ্দে ফুত, অইন্য ওয়াজ হনদিন ন গরিস। অইন্য ওয়াজ হনদিন ন গরিস। হদ্দে অইন্য ওয়াজ ক্ষতি বেশি। হদ্দে প্রয়োজনে চাই চাই বয়ান গরিবি। আল্লাহ হুজুর তারার এলমত, আমলত, হায়াতর মাঝে বরকত দান গরক, জোরে হন, আমিন। বর্তমানে যারা যুবক ভাই অল আছে, আঁই তারার উদ্দেশ্য হইদ্দি, অনরা চন, ছোড ছোড ফোয়া অল, অনর মতো, আঁর মতো ফোয়া, গাড়িত এক্সিডেন্ট অই মারা যারগই। অনরা দাড়ি ন রাইকতে লাইগ্গুন, মাথাত টুপি ন দিতে লাইগ্গুন, নামাজ ন ফইত্তে লাইগ্গুন। নামাজ ন ফরনর হারনে যিয়ান নুরানি সুরত আছে, ইয়ান অনর মুখত্তুন যারগই। মাইন্ড ন গইজ্জুন, রাস্তার মাঝে যেত্তে, অনে যেত্তে মারা যাইবেন, গাড়ি এক্সিডেন্ট অইয়েরে, তহন ডাক্তারত্তে অনর গোফন অঙ্গ চঅ ফরিবো দে অনে হিন্দু না মুসলিম, ঠিক না বেঠিক জোরে হন। আরেক্কানা জোরে হন, ঠিক না বেঠিক? দাড়ি ন রাহিলে, মাথাত টুপি নাই। আঁই অনরে হইদ্দি রসুলর সুন্নত ফালন গরন, নামাজ ফরন, নুরানি সুরত ইয়ান আইয়ুক। আর বর্তমানে যে ফ্রেশ কাটিং গরি দাড়ি রাইকতে লাইগ্গুন, ইন এন্দুর ফোয়া অল রাহে। হদ্দে হুজুর দাড়ি রাইক্কি তো। ইন বালা ন, নামাজ ফইত্তো আইয়ুন। যুবক ভাই অল, এই সমত অইলদে অনরার এবাদত কবুল অইবার সময়। একল্লি যুবক বয়সত, শিশু হালে, বৃদ্ধ হালে, বৃদ্ধ হালে কবুল অরে বলে, খোদায় বলে শরমায় অনরারে। লাল দাড়ি ফাগি গেলে খোদায় শরমায়। ইয়া আঁরা দাড়ি ফাগিলে উজুরে উজুর হষ্ট বিষ্ট গরি মসজিদত ঢুকাই দেরি। ও দাদা, অনত্তু মসজিদত যঅ ফরিবো। কনফার্ম যঅ ফরিবো। মসজিদত দুয়ারত আসতে দাদার চোক্কিন গিয়ে গই হোনাত। ডাক দিয়ে বেত্তর গরি, "হুজুর, ইয়ান ন দেহ?" হুজুরে হদ্দে, "তুই ন দেহ?" হুজুরে হদ্দে, "আঁই মুসল্লি ঢুকাই দি না আজরাইল ঢুকাই দি?" ঠিক না? ইন ন গরিবেন। মসজিদত ঢুকিবেন দে এতেকাফর নিয়তে, কিয়র নিয়তে? এতেকাফর নিয়তে। মনে গরিবেন দে আঁই সাফ গইল্লে যিয়ান আঁর লাই সোয়াব, ইয়ান অনে সাফ গইল্লে ডবল সোয়াব। কিল্লাই আঁই সাফ গরি দি, অনরে হেদমত গরি দি, মসজিদর হেদমত গরি দি, তাইলে অনে যিয়ান সাফ গরিবেন, ইয়ান অইলদে আল্লাহ, আল্লার রসুলরে রাজি গরিবেল্লাই, সুবহানাল্লাহ। মনত হষ্ট ন আইন্নুন। যাই হোক, তো আব্রাহার নেতৃত্বে যেত্তে ভাইংতো আইয়্যিল, আব্রাহার ভিতরে ঢুক্কি দে হনে? নুফাইল ইবনে হাবিব, নাম মনত রাখিবেন, কি নাম হইলাম? নুফাইল ইবনে হাবিব। ঢুকিয়েরে হদ্দে, "তুই তো কাবা ঘর ন চিনো, আঁই তোরে কাবা ঘরগান চিনাই দিয়ুম, বিনিময়ে তুই আঁর জান রক্ষা গরিবে।" আর আব্রাহার বাহিনী হদ্দে, আব্রাহারে হদ্দে, "এই নুফাইল ইবনে হাবিব, ঠিক আছে, তোর জানর নিরাপত্তা আঁই দিলাম, তুই আঁরে কাবা ঘরগান দেহাই দে। তুই আঁরে কাবা ঘরগান দেহাই দে।" নুফাইল ইবনে হাবিব ওই কাবা ঘর দেখাই দিবে বলে তাদের বাহিনীর মধ্যে যোগদান করলেন। যোগদান করে নুফাইল ইবনে হাবিব ওই বাহিনীর মধ্যে ফাঁকে ফাঁকে, ফাঁকে ফাঁকে গিয়ে কাবা ঘর ভাঙার জন্য তারা অনেকগুলো হাতির ব্যবস্থা করেছিল। কিসের ব্যবস্থা করেছিল? হাতির ব্যবস্থা করেছিল। হাতির ব্যবস্থা। ইবনে হাবিব ইতারার ভিতর ঢুকিয়েরে আস্তে আস্তে গেল গই দে, হাতির ভিতর যিবা আছিল বড় হাতি, এবার নাম আছিল মাহমুদ। কি নাম? মাহমুদ। মাহমুদর হানে হানে যেয়েরে হদ্দে, "ও মাহমুদ, তুই আর এক ফাও ন আগাইস, আঁই জানি তুই আল্লার ফবিত্র ভূমির মাঝে ফা দিয়স, তুই আরেক ফা যদি সামনে দস, আঁই জানি তুই হাতি ইন্তেকাল গরিবি।" এ হই দে অনে, নুফাইল ইবনে হাবিব আর হাতি ইয়ান দি উয়ারে উয়ারে বই গেইয়্যে। বই যনর ফরে হাতি যেত্তে ন উডের, ওই আব্রাহার বাহিনী অলে বিভিন্ন ইতাত্তে যিন যন্ত্রপাতি আছিল, ইন দিয়েরে মারাত আছে, ইন দিয়েরে মারাত আছে। আর মারাত থাহনর ফরে হাতি রক্তাক্ত অই যারগই, তবু হাতি ন উডের। হাতি ন উডনর ফরে খাজা আব্দুল মুত্তালিব, আঁর রসুলর দাদা, কাবা ঘরর চৌকাঠর মইধ্যে এইভাবে আত দিয়েরে হদ্দে, আল্লাহ, মাইনষে এক্কান ঘর বাঁধিলে ইয়ান এই মাইনষে রক্ষা গরে, এই মাইনষে বাঁচায়। ইয়ান অ খোদা তোর ঘর, ইয়ান তুই খোদা রক্ষা গর, জোরে হন সুবহানাল্লাহ। ইয়ান আল্লাহ সংক্ষিপ্ত হইতে, আরো মাঝখানে আরো বিভিন্ন আলোচনা আছে। তো আল্লাহ, খাজা আব্দুল মুত্তালিবে হদ্দে হারে, আল্লাহরে, উন্নি দে হতা ইয়ান গেইয়ে দে হাতির হানত। হার হানত? হাতির হানত। হাতির হানত যঅনর উয়ানে আরে, হাতিরে এতন ফইজ্জন্ত ইতারা গুতদ্দে, মারেদ্দে, হাতি ন উডের। হাতি ন উডের। হাতি ন উডনর হারনে হাতিরে ইতারা মারের, গুতর। আর খাজা আব্দুল মুত্তালিবে আল্লাহরে ফরিয়াদ দঅনর উয়ানে উয়ানে হদ্দে, খোদা, মাইনষে এক্কান দুনিয়াত ঘর বাঁধিলে ইয়ান মাইনষে রক্ষা গরে। আর অ খোদা ইয়ান তোর ঘর, আব্রাহার বাহিনী ঘর ভাঙি থইদ্দে, ইয়ান তুই খোদা রক্ষা গর। ইয়ান হঅনর উয়ারে উয়ারে হাতি মাহমুদ থিয়াইয়েরে হদ্দে, আসসালামু আলান নূরিল্লাযী দাহারাকা ইয়া আবাদিল মুত্তালিব। জোরে হন সুবহানাল্লাহ। আরে হে আব্দুল মুত্তালিব, তোঁয়ার ফিডির মইধ্যে যেই নূর শোভা ফার, যেই নূর আছে, এই নূরর ফতি আঁই হাতির সালাম। জোরে হন সুবহানাল্লাহ। তই আঁর রসুল এত্তেত্তুন মঞ্জুদ কি? এত্তেত্তুন মঞ্জুদ আঁর রসুলর নূর ইয়ান হাতি অলে দেহে। উগ্গা আবাদি ফানি, মাতিত ন জানে দে এরম ফানিয়ে বুঝের, এরম ফানিয়ে সালাম দের। আর আঁরা মাতিত জানিয়েরে রসুলে আঁরাল্লা দোয়া গরি দে, আঁরা নাফরমানি গরি, জোরে হন নাউজুবিল্লাহ। আল্লাহ বুঝিবার তৌফিক দান গরক। তো আঁর রসুল দুনিয়ার মইধ্যে তশরিফ আনিবার আগত্তুন মঞ্জুদ খোদায় কি গরের? মিলাদুন নবী গরের। ইয়ান হনো আঁরা আজিয়া হালিয়া গরিদ্দি নয়, ইয়ান খোদায় গরি আইস্যে দে আঁরা গরিদ্দি, জোরে হন সুবহানাল্লাহ। তো হুজুর যেহেতু তশরিফ আইন্যে, বেশি হতা হইবার সুযোগ নাই। আল্লাহ পাক হুজুরর আইয়ুনরে, বইয়ুনরে, যঅনরে কবুল গরক, জোরে হন আমিন। এবং আঁরা যারা এডে আইস্যি, বইস্যি, আল্লাহ আঁরা বেগ্গুনর আইয়ুনরে, যঅনরে, বইয়ুনরে কবুল গরক, জোরে হন আমিন। وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.